นี่หมายถึงบุญ อันเว้าว่างหั้นว่า แม่นเฮาสิทำวัตรแล้วก็พอ หนีไปนอนซะ มันก็ได้หลายอยู่ แต่มันบ่พอ บ่พอสิคุ้มจิตคุ้มใจดอก เป็นหยังจั่งว่าจั่งซั้น เพราะเฮายังสิเดินทางอีกอยู่ มันได้หลายเพียงแค่ว่าชนะการเฮ็ดบุญแบบนั้น แต่ว่าการสิเดินทางต่อไปในมื้อข้างหน้า โตเฮาเองก็ตาม บ่จบง่ายๆ การเวียนว่ายตายเกิด ถ้าหากว่าเฮายังปิดประตูอบายบ่ได้ ปิดนรกบ่ได้ ปิดเปรตบ่ได้ อสุรกาย สัตว์เดรัจฉานบ่ได้ บ่ปลอดภัยอะโยม ตาย้าน ตาย้าน คันเฮาเบิ่งถึงรายละเอียดในคำสอนพระพุทธเจ้าเนี่ย มันเป็นตาย้าน ถ้ามาเทศน์ดูๆ เฮาก็จะได้ยินในวิทยุ ดงยางก็จะเปิดอยู่ บ่ได้เว้าเอาเองเด้ นึกถึงคำตรัสพระพุทธเจ้า ที่เฮาได้ยินดูๆ ดอก เต่าตาบอดนี่เฮาก็ฟังจนเข้าใจ คนเฮาเวลาตายจากโลกนี้ โอกาสสิกลับมาเกิดเป็นคนน่ะ มันมีน้อยส่ำกับขนงัว โอ้ ส่ำกับเขางัว สิได้เกิดเป็นคนเนี่ย มีน้อยส่ำเขางัว งัวตัวหนึ่งมีเขาสองเขา แต่สิไปตกนรก เปรต อสุรกาย สัตว์เดรัจฉาน หลายส่ำกับขนงัว อันนี้ก็อีกอันหนึ่ง แต่หม่องเป็นตางึดกว่านั้น พระพุทธเจ้าเอานิ้วมือนิ้วเดียวนี่ตัดเล็บสั้นๆ เสมอเนื้อ จิกดิน ดินก็ติดขึ้นมาในเล็บ มันสิจักหมื่นเม็ดคันอย่างหลาย ถามว่าระหว่างดินในเล็บนี่ ถามพระ ดูก่อนภิกษุทั้งหลาย ระหว่างเม็ดดินที่ติดในเล็บเราตถาคต กับเม็ดดินในภูเขาหิมาลัย อันไหนมากกว่ากัน มันก็เห็นชัด พระภิกษุเพิ่นก็ตอบง่ายๆ ข้าแต่พระองค์ผู้เจริญ เม็ดดินในเล็บของพระองค์นั้น มีน้อยนิดเดียว ไม่สามารถจะเปรียบเทียบได้กับเม็ดดินในภูเขาหิมาลัย เพราะแต่ว่าจั่งซั้น พระพุทธเจ้าเพิ่นบอกว่า ดูก่อนภิกษุทั้งหลาย ฉันใดก็ฉันนั้น สัตว์ทั้งหลายเมื่อกายแตกตายจากความเป็นมนุษย์ในชาตินี้แล้ว โอกาสจะได้กลับมาเกิดเป็นมนุษย์อีกในชาติต่อๆ ไปนี้ มีน้อยนิดเดียวเหมือนกับดินที่ติดในเล็บเราตถาคต แต่ส่วนใหญ่จะไปแออัดยัดเยียดกันอยู่ในนรกบ้าง เปรตบ้าง อสุรกายบ้าง สัตว์เดรัจฉานบ้าง มากมายเหมือนเม็ดดินในภูเขาหิมาลัย โยมว่ามันส่ำใด ภูเขาหิมาลัยเป็นภูเขาที่สูงที่สุดในโลก ประสาหยังกับดินที่ติดเล็บ อาตมาก็ว่ามันบ่บาปดอก คันบ่เชื่อพระพุทธเจ้า ฟังความเว้าเพิ่นแล้วก็มาน้อมเบิ่งใจเฮาบัดนี้ ความคิด ความอ่าน ความรู้สึก การกระทำทางกายวาจาใจที่ถึงพร้อมโดยเจตนา คนเขาได้ดีนี่เฮาอนุโมทนาหลายหรืออิจฉาหลาย สรรเสริญคน ย้องคนด้วยความจริงใจ กับเว้าด้วยความแข่งดีแข่งเด่น อันใดหลายกว่ากัน เห็นบ่ ใจเฮาเด้ คำเว้าคำจา เป็นไปเพื่อความฮัก ความสมัครสมานสามัคคี สรรเสริญยกย่องด้วยความจริงใจ กับการติฉินนินทาว่าร้ายป้ายสี เว้าพื้นท่านขวัญ ยุยงให้แตกร้าวสามัคคี อันใดหลายกว่ากัน การกระทำทางกายซ่อยเหลือเกื้อกูล กับการเบียดเบียนข่มเหงเข่นฆ่า อันใดหลายกว่ากัน อันนี้เฮาบ่ฮู้ดอก คนอื่นที่ เขาเจ้าบ่สนใจกับศีลกับธรรม พวกที่บ่เชื่อเลย บ่สนใจกับบาปกับบุญกับศาสนาเลย บ่ต้องไปเว้าถึง เว้าถึงเฮาซุมมักศีลมักธรรม ไปวัดไปวา นุ่งขาวห่มขาวเนี่ย โกนหัวบวชชีบวชพระบวชเณร เบิ่งเอาส่ำนี้ อาตมาได้ยินซุมื้อซุมื้อจนสลดสังเวชบักใหญ่ ไปปลายปีบางหั้น จนอาตมาตัดสินใจเลิก เลิก เลิก งานปริวาสนี่เซาจัด งานปฏิบัติธรรมเซา บ่เป็นประโยชน์หยังดอก ได้แต่เงินนั่นล่ะ หาได้ คิดว่าจั่งซั้น ได้แต่เงินกับคำย้อง ซุมบ่ฮู้เขาก็ว่าดีซื่อๆ แต่โตเจ้าของฮู้จักหยัง คิดปานนั้นนะโยม เห็นการเป็นอยู่ของโลกของสังคม เห็นความเป็นไปในวิถีชีวิต เป็นหยังจั่งเป็นจั่งซั้น มันเข้าไปกวนพระกวนเณรเนี่ย มันไปทางโทรศัพท์เนี่ย ทางเฟซ ทางไลน์ เล่นโดยเผลอโดยประมาท พระบางองค์เขาเจ้าก็ซื่อ เป็นคนซื่อ กล้าเว้า กล้ายอมรับ มาเว้าให้ฟังมันเป็นหยังแหน่ ในเฟซ ในไลน์ ที่พากันไปเล่นสื่อสาร โยมบางคนก็ไปแอบเบิ่ง ไปจอบเบิ่ง เขาว่ามันมีวิธีจอบอยู่ พระองค์นั้น ครูบาอาจารย์องค์นี้ เป็นจั่งใด โพสต์ข้อความจั่งใด แต่ละมื้อแต่ละเว็น โอ้ย เลยเกิดสลดสังเวชบักอย่างคัก พอแต่คิดจั่งซั้น ก็นึกถึงคำตรัสพระพุทธเจ้าที่ยกตัวอย่างว่าหั่นล่ะ โยมก็บ่ได้ย้านพระคือกันเด้ แม่ออก พ่อออก พ่อออกบ่ปานใด แต่แม่ออกนี่ก็บ่ได้ย้าน ส่งข้อความหาครูบาก็เว้าไปสารพัดแนวอยากเว้าละ โอ้ บ่แปลก ก็เลยนึกถึงสมัยครั้งพุทธกาล พระเป็นลูก ลูกเป็นภิกษุ แม่เป็นภิกษุณี บ่แปลก กิเลสมันรุนแรง ความใกล้ชิด ความคุ้นเคย เฮ็ดให้เสียบักหลาย ก็เลยมาเบิ่งว่า มันสิไปไสบัดนี้ จั่งว่าถามญาติถามโยมบ่อยๆ แล้วก็บอกญาติโยมเสมอๆ ว่า ฮักเจ้าของบ่ ให้ฮักเจ้าของหลายๆ เด้อ รู้ตนเจ้าของหลายๆ ห่วงใยเจ้าของหลายๆ คำว่ารู้ตนเจ้าของ ฮักเจ้าของ ห่วงใยเจ้าของนี่ อย่าห่วงร่างกายหลายกว่าจิตวิญญาณ ซุมื้อคนดูแลสุขภาพร่างกายดี หาแนวกินดีๆ อยู่หม่องสำบาย เสื้อผ้าหน้าแพรดีๆ ยาบำรุง ยารักษา เขามีฮอดคอร์สชะลอวัย หว่างมื้อก่อนนี่บ่ มื้อวานบ่จัก จื่อบ่ได้ ความจำอาตมาเสียไปอีกแล้ว ปีกายเขาว่าเป็นความจำเสื่อม มันกลับมาเสื่อมอีกแล้ว ก็ซ่างมันเถาะ เขาเจ้ามาเป็นหมอดอก หมอสองสามคน มื้อวันที่ 31 คือชวนมาสวดมนต์ สุดท้ายว่าบ่ได้อยู่ ไปเรียนคอร์ส เข้าคอร์สอบรมพิเศษ คอร์สชะลอวัย ก็แม่น คนซุมื้อ พยายามสิต่อสู้กับธรรมชาติ ต่อสู้กับความจริง เริ่มตั้งแต่ต่อสู้กับความแก่ ความเฒ่า บ่ยอมง่ายเด้ ตั้งแต่ผมก็บ่ยอมให้หงอก มันหงอกก็ยอม ก็แม่นอยู่ อยากให้มันงามก็บ่เป็นหยัง หนังเหี่ยวก็เฮ็ดให้มันบ่เหี่ยว ก็แล้วแต่สิหาวิธี เขาว่าฉีด ฉีดหน้า ฉีดคาง ฉีดดัง หมดซุแนว อันนี้ก็ต่อสู้กับความเฒ่าเด้ ต่อสู้กับความเจ็บ กับความตาย จักเลือด จักน้ำเกลือ ใส่ออกซิเจน ผู้บางคนตามธรรมชาติก็ตายแต่เหิง แต่ว่าเอาเครื่องซ่อยไว้ คอมพิวเตอร์ซ่อยไว้ แต่บัดสุดท้ายก็สู้บ่ได้คือเก่า พระพุทธเจ้าสอนให้พิจารณา มีความเกิด ความเกิดเป็นทุกข์ เกิดแล้วก็มีความแก่เป็นธรรมดา แต่ความแก่นั่นก็เป็นทุกข์ มีความเจ็บไข้เป็นธรรมดา ความเจ็บไข้นั่นก็เป็นทุกข์ มีความพลัดพรากเป็นธรรมดา จากสิ่งฮักสิ่งแพง แต่ความพลัดพรากนั่นก็เป็นธรรมดา ทุกคนต้องพลัดพราก มีความตายเป็นธรรมดา ทุกคนก็หนีบ่พ้น พระพุทธองค์จึงสอนให้เฮาเข้าไปหาความจริง เรียนรู้ความจริง แล้วก็เตรียมตัวรับ อย่างมีสติ อย่างมีปัญญา คือโยมผู้เป็นเจ้าภาพ มื้อนี้แหละ ตั้งใจเฮ็ดกองบุญกองอัฐะ เพื่ออุทิศถึงพ่อแม่ผู้บังเกิดเกล้าผู้มีพระคุณ ไล่บ่หมดดอก บุญคุณเพิ่นนั้น ตั้งแต่เรื่องเล็กๆ น้อยๆ แค่ความฮักความห่วงใย เฮาก็ใช้บ่หมดดอกโยม บ่เว้าถึงว่าเพิ่นเลี้ยงจนใหญ่ก้าหน้าบาน มอบทรัพย์สมบัติให้เด้ เพียงแต่ความห่วงใย ห่วงอนาคต ลูกสิเป็นจั่งใด สิมีอยู่มีกินนำเขาบ่ สิมีหน้าตาในสังคมบ่ สิซ่อยเหลือเจ้าของได้บ่ เกิดจากความห่วงใยเพิ่นจึงขวนขวายทุกสิ่งทุกอย่าง ลูกก็จั่งมีมื้อนี้ พ่อแม่เพิ่นคือกัน พ่อแม่เฮาก็คือกัน สิยากดีมีจน หาเช้ากินค่ำ แม้กระทั่งขอทานเลี้ยงชีวิต พ่อแม่ก็มีความฮักความห่วงใยต่ออนาคตของลูก เห็นบ่ จั่งซั้นเฮาได้ตั้งใจเฮ็ดกองบุญกองกุศล เพื่ออุทิศถึงเพิ่นนี่ มันถูกแล้ว ที่เฮาบ่เฮ็ดตามเขาว่า บ่เฮ็ดตามกระแสของสังคม เฮาพยายามสิเฮ็ดตามคำสอนพระพุทธเจ้า มันเพียงพอสำหรับการให้ทาน สิเกิดบุญเกิดกุศลนี่ โยมสิฟังอาตมาเว้าสองอย่าง มันพอ อีกอันหนึ่งก็ว่ามันบ่พอ สำหรับการเฮ็ดบุญน่ะ มันพอแล้ว สำหรับการสิอุทิศส่วนบุญส่วนกุศล เฮาหาพระอริยเจ้าบ่ได้ เฮาก็หาครูบาอาจารย์ที่เฮาคิดว่า เพิ่นมีข้อวัตรปฏิบัติงดงามตามสมควร พาฝึกพาหัด เว้าให้ฟัง เฮ็ดให้เบิ่ง แม่ชีแม่ขาว มีความสำรวมกายวาจาใจ เฮาหาได้ดีที่สุดในเวลานี้ นอกจากการให้ทาน เฮาก็มีการสมาทานศีล รักษาศีล ปฏิบัติตามสิกขาบทที่พระพุทธเจ้าเพิ่นตรัสเพิ่นสอน มีการสำรวมระวังกายวาจาใจให้เป็นปกติ ให้เรียบร้อย ให้งดงาม อันนี้กลายเป็นเนื้อนาบุญเด้ นอกจากนั้นโตเฮาเอง ก็ได้มีการฟัง มีได้การเจริญภาวนา สำรวมจิตสำรวมใจ ตรงนี้มันส่งผลหลาย แต่ที่ว่ามันบ่พอนั่นก็หมายความว่า คันเฮายังปิดประตูอบายบ่ได้ เฮาก็วางใจบ่ได้ อุ่นใจบ่ได้ว่า เฮาสิปลอดภัยในวัฏสงสาร เนื่องจากจิตเฮามันกลับกลอกอีหลี รักษายากที่สุด ยายใจเจ้าของเนี่ย อาตมาก็คือกัน ความคิดความอ่านแต่ละเวลานาทีเนี่ย บ่อยู่กับร่องกับรอย แม้กระทั่งว่าเป็นพระ เขาสมมุติให้เป็นพระ สมมุติให้เป็นครูบาอาจารย์ แต่บางเทื่อความคิดความรู้สึก มันเป็นตาอยากอาย อยากอาย คิดบ่คือครูบา เห็นบ่ คันสิว่าแต่ครูบา เพิ่น โยมก็ถามโยมเบิ่งว่า โยมคิดคือโยมบ่ แต่ว่าด้วยความเข้าใจลึกๆ ความรู้สึกของอาตมาว่า โยมส่วนใหญ่นี่ ย้านบาปหลายกว่าครูบาอยู่เด้ ลางเทื่อเด้อ โยมลางเทื่อสำรวมระวัง ย้านบาปย้านกรรมกว่าครูบาอยู่เด้ ครูบามันลึ้ง คันถ้าครูบาย้านบาป บ่กล้าซื้อเลขดอกโยม บ่กล้า คันครูบาย้านบาป บ่กล้าบอกเลขแท้ๆ อันนี้โยมก็อย่าเชื่อเด้ แต่คิดเบิ่งเด้ สิรวยไปหยัง ข้าวก็บ่ได้ซื้อ น้ำก็บ่ได้ซื้อ ไฟก็บ่ได้เสีย กุฏิก็บ่ได้เซา แต่ว่ายังซื้อเลขนำเขา ไปเล่นมวยตู้ เล่นบั้งไฟ ไปไกลเลย ถ้าย้านบาปบ่กล้า เห็นบ่ อันนี้บ่ได้มีเจตนาว่าให้กันเด้ เพียงแต่เว้าถึงว่าในใจเนี่ย มันยังเอาบ่ออก คันเห็นแม่ออก ผู้สิคล้ายๆ ครูบาก็ลักคิดแนวบ่คือเด้ แต่ว่าแม่ออก บางคนบ่กล้าเลยเว้านำพระก้มหน้าเลยเด้ หลายหม่องหลายบ่อน ที่เขาเจ้าฝึกดีๆ เวลาเว้านำครูบานี่หลบตาก้มลงปั๊บ ย่างสวนทางกับครูบานั่งพับเพียบก้มหน้าลงปั๊บ บ่กล้าเงยหน้าเบิ่งพระ เห็นบ่ นั่นคือแนวมันเป็นตาย้าน ก็ย้านไว้ ระวังไว้ คนโบราณเพิ่นสอนดีดี แต่ว่าซุมื้อมันเริ่มผสมประสาน ผู้ย้านก็ย้าน ผู้บ่ย้านก็บ่ย้านเลย เล่นเว้าหยอกเว้าหัวสนิทชิดเชื้อ ต่อปากต่อคำ ตาน้อยตาใหญ่ อาตมาเคยว่าสิจกตามันเด้ บอกแล้วมาเล่นตาส้มตาหวาน สิจกตาเดี๋ยวนี้วะ ปานนั้นนะโยม โลกมันก็จั่งเป็นอยู่จั่งซี้ ความเดือดร้อน ความบ่เป็นสุข บ้านเมืองก็ขาดระเบียบวินัย วัดวาก็เริ่มโรยราลง โรยราลง มันเป็นจั่งใด นั่นคือเอาใจออกห่างศีลห่างธรรม แต่บ่ได้หมายความว่าศาสนาหมดเด้ บ่หมด บ่เสื่อม บ่มีเสื่อม บ่เคยเสื่อม แล้วก็สิบ่เสื่อม คันเฮ็ดดีเฮ็ดถูกต้องมื้อนี้ บุญกุศลคือเก่า คุณธรรมคือเก่า อกาลิโก ปฏิบัติได้ให้ผลได้ ไม่จำกัดกาล จั่งว่าโยมพ่อออกแม่ออก พากันเฮ็ดงานบุญนี่ดีใจ เห็นโยมพ่อออกเพิ่นนั่งสมาธิตั้งแต่พุ้น ผู้อื่นสิหัวสิหาว ลาวบ่หัวซา นั่งนิ่ง นี่ได้บุญนำเพิ่น โยมแม่ออกเจ้าภาพก็นั่งนิ่งตั้งแต่มา ได้บุญนำจั่งซี้ ถูกต้องอะโยม เฮาเอิ้นผู้ใฝ่ศีลใฝ่ธรรม ญาติธรรม ผู้เชื่อในบาปในบุญ หวังในบุญในกุศล มาตุ้มมาโฮม มันเป็นเวลาสั้นๆ 10 กว่าชั่วโมงเนี่ย ตั้งอกตั้งใจ บำเพ็ญเพียรภาวนา ฟังเทศน์นี่สิฟังก็ได้ บ่ฟังก็ได้ดอก อาตมาว่าฟังก็ได้ บ่ฟังก็ได้ เบิ่งลมหายใจเข้า เบิ่งลมหายใจออก คันได้ยินเสียงก็ตั้งสติ ฟังแต่เสียงมันกระทบหูแล้วก็ดับลง เกิดขึ้นแล้วดับไป เกิดขึ้นดับไป เกิดขึ้นดับไป เป็นอารมณ์ของพระกรรมฐาน ยิ่งพิจารณาเห็นการเกิดดับของเสียง บุญกุศลแฮ่งหลายอะโยม มันเลยจากสมถะสู่วิปัสสนาแล้ว จิตใจเฮาสิคลายความยึดมั่นถือมั่น บุญมันหลายกว่าเฮามาให้ทานเป็นแสนเป็นล้าน บุญกิริยาวัตถุ 10 โฮมโยมได้ฟังอยู่ประจำประจำ สิ่งที่เฮาเฮ็ดกองอัฐะ ตั้งแต่ผ้าไตรจีวร หมอนสาด กองข้าว กระติบข้าว กะต่าหมากหยังกะซ่างดอก อันนี้มันเป็นพื้นๆ ดีปะโทเด้ บ่แม่นบ่ดีเด้ มีอานิสงส์มากมายมหาศาล แต่มันเทียบบ่ได้กับศีลน่ะ เทียบบ่ได้กับโยมตั้งใจรักษาศีลห้า สมาทานศีลห้า สำรวมกายวาจาใจให้เป็นปกตินี่ มันเทียบฝุ่นบ่ได้เลย ทานนี่มีองค์ประกอบบักหลายหนึ่ง ของให้ทานนั้นบริสุทธิ์บ่ คันของให้ทานบริสุทธิ์ ผู้ให้บริสุทธิ์บ่ ผู้ให้บริสุทธิ์แล้ว ผู้รับบริสุทธิ์บ่ เอ้า ผู้รับบริสุทธิ์ ผู้ให้บริสุทธิ์ วัตถุทานบริสุทธิ์ เจตนาล่ะ ก่อนให้ ขณะให้ หลังให้ นั่น หลายเรื่องอยู่เด้ คุณธรรมของผู้ให้ของผู้รับ ละเอียดลงไปอีก บักหลายเหตุปัจจัย แต่ว่าคันเฮาสำรวมกายวาจาใจให้เป็นปกติปั๊บ อายชั่วกลัวบาป เป็นร้อยเท่าพันเท่า หลายกว่ากัน คันยิ่งมาเจริญสมาธิ ข่มใจ สำรวมใจ จากจิตที่มันเคยฟุ้งซ่านไปอยู่กับอดีต ไปอยู่กับอนาคต ไปฮักไปซัง ไปอยู่กับผู้นั้นผู้นี้ ให้มันมาอยู่กับเนื้อกับตัว ให้มันนิ่ง ให้มันสงบ หายใจเข้าก็เห็นลมหายใจเข้า หายใจออกก็เห็นลมหายใจออก หยาบก็ฮู้ ละเอียดก็ฮู้ สั้นก็ฮู้ ยาวก็ฮู้ เห็นแค่ลมเข้าลมออก หรือสิใช้พุทโธหยังก็แล้วแต่ เห็นรูปเจ้าของนั่งชัดเจนก็แล้วแต่ จิตบ่วอกแวก บ่ไปหน้ามาหลัง แต่มันนิ่งสงบอยู่ อันนี้ก็หลายกว่าศีลอีกเป็นร้อยเท่าพันเท่าบัดนี้ แต่คันถ้าเฮาเห็นการเกิดดับของอารมณ์ เสียงดังขึ้นแล้วก็ดับไป เห็นเสียงมันเกิดดับ เกิดดับ อารมณ์ที่มากระทบจิต พอใจ บ่พอใจ เฮาเห็นเป็นเพียงแค่สักว่า บ่ไปยินดียินร้าย เฮา อาการที่มันเกิด เบิ่ง สังเกตมันเกิด เดี๋ยวมันก็จางไป ดับไป เกิดขึ้นก็จางไป ดับไป เปลี่ยนแปลงอยู่ตลอดเวลา ใจเฮาจะเบาลงบัด คลายความยึดมั่นถือมั่น นี่เดินตามฮอยพระพุทธเจ้าเด้ โตสงบว่าหั่น ยังย่างนำฮอยฤๅษีอยู่เด้ แต่ว่าเห็นการเปลี่ยนแปลง เห็นสภาพที่มันทนบ่ได้ ตั้งอยู่บ่ได้ มีอนิจจัง ทุกขัง อนัตตา บ่แม่นตัวตนของผู้ใด ทุกสิ่งทุกอย่างอาศัยเหตุอาศัยปัจจัยเกิดขึ้น หมดเหตุหมดปัจจัยก็แตกสลายไป โตเฮาคือกัน โตเขาคือกัน สรรพสิ่งทั้งหลายในโลกนี่ บ่ว่าสิเป็นดินดอนตอนหญ้า ภูเขาแม่น้ำ คือกันหมด อาศัยกันแล้วเกิดขึ้น เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะสิ่งนี้ดับ สิ่งนี้จึงดับ คันเฮาเข้าใจจั่งซั้น เห็นความเปลี่ยนแปลงอยู่ในร่างกายเฮาตลอด ตั้งแต่เป็นเด็กน้อยมาเป็นหนุ่มเป็นสาว ผมก็เปลี่ยนแปลง ร่างกายผิวหนังก็เปลี่ยนแปลง หูตาก็เปลี่ยนแปลง เห็นความที่ทนอยู่บ่ได้ ในสังขารร่างกายเนี่ย พิจารณาถึงความแตกดับ ร่างกายก็คือกัน สังขารที่เป็นส่วนร่างกาย สังขารที่เป็นส่วนจิตใจ คือกันหมด สัพเพสังขาราอนิจจา สวดมนต์ทำวัตรเห็นบ่ สังขารคือร่างกายจิตใจ และรูปธรรมนามธรรมทั้งหมดทั้งสิ้น มันไม่เที่ยง เกิดขึ้นแล้วดับไป มีแล้วหายไป เฮาบ่ว่าแต่ปาก เฮาพิจารณาเบิ่ง มันก็ชัดเจนอยู่มื้อนี้ มันก็เป็นคือกัน สัพเพสังขาราทุกขา สังขารคือร่างกายจิตใจและรูปธรรมนามธรรมทั้งหมดทั้งสิ้น มันเป็นทุกข์ทนยาก เพราะเกิดขึ้นแล้วแก่เจ็บตายไป บ่แต่ปาก เฮาพิจารณาตามอีก สัพเพธัมมาอนัตตา ธรรมทั้งหลายทั้งปวง ทั้งที่เป็นสังขารและมิใช่สังขาร ไม่ใช่ตัว ไม่ใช่ตน ไม่ควรถือว่าเรา ว่าของเรา ว่าตัว ว่าตนของเรา พิจารณาจั่งซี้ มันสิถอนนะโยม คันว่าแต่ปากว่าจนตาย ก็บ่เกิดประโยชน์ แต่คันพิจารณา ให้มันซึ้งๆ มันก็สว่างเด้ แต่มันก็อาศัยกันล่ะ ตัวความสงบย่างนำฮอยฤาษีที่ว่าว่าหั่น มันก็จะเป็นแฮงส่งให้เฮาเห็นฮอยพระพุทธเจ้าได้ คิดอยู่จั่งหนึ่งอยู่ว่า อยากชวนพี่ชวนน้องชวนญาติชวนโยมว่า ปี พ.ศ. 2559 เนี่ย เป็นปีฝึกตาย ฝึกตาย เป็นปีให้เข้าใจธรรมขึ้นกว่าเก่าได้บ่ หน้าตาบ่ต้องไปหัวซามันดอก ไผสิฮัก ไผสิซัง ไผสิศรัทธา บ่ศรัทธา อย่าเอามาใส่ใจ เบิ่งใจเจ้าของนี่ว่า มันแบกอยู่บ่ มันทุกข์บ่ แบกเอาฮักคนมาไว้นำมันบ่ แบกเอาซังคนมาไว้บ่ แบกเอาคำย้องคำยอมางี้ดีใจภูมิใจอยู่บ่ แบกเอาความน้อยใจที่เขาเว้าพื้นเขานินทา มาเป็นทุกข์จนนอนบ่หลับอยู่บ่ ล้างความรู้สึกจั่งซี้ออกไป ตายก่อนตายเป็นปริญญา ปริญญาตายก่อนตายใครได้รับ เป็นอันนับว่าจบสิ้นการศึกษา เป็นโลกุตระหลุดพ้นในโลกา หยุดเวียนว่ายสิ้นสังสารวัฏวน พระพุทธเจ้าสอนเฮาจั่งซี้ สิ่งที่เฮาเป็นเฮาอยู่ นี่คือการกำลังก้าวย่าง กำลังเดินทางตามฮอยของพระพุทธเจ้า ที่อาตมาเว้าแนวนี้ เพื่ออยากให้ญาติโยมได้เห็น ได้มีกำลังใจ ถึงแม้นเฮาสิเกิดท้ายพุทธันดรค่อนพุทธกาล เฮาได้มีโอกาสสร้างน้ำทำบุญ ได้มีโอกาสได้ฟังเทศน์ฟังธรรม ได้เข้าวัดเข้าวา กล้าหาญจนกระทั่งนุ่งขาวห่มขาว มาแจกข้าวหาพ่อแม่เนี่ย ฟังเทศน์ฟังธรรม เฮ็ดต่างบ้านต่างเมืองเพิ่นในยุคปัจจุบันนี่ กล้าหาญมาปานนี้ บ่ถอยหลังเด้ บ่ถอยหลัง บ่เสียดายบาป บ่เสียดายดอก การสิได้เล่นได้ม่วน บ่เสียดายความม่วนความงัน คำว่าจั่งซี้หมายความว่าจั่งใด แม่นอยู่ดอก เฮาบ่จ้างหมอร้องหมอลำ บ่จ้างหนังมาเบิ่งก็จริง แต่ว่าความสนุกสนาน เว้ากันเพื่อได้หัวนี่ อันนี้ก็ไปบ่ทันรอดเด้ หาเรื่องสนุกสนานมาเว้า พอได้หัวได้ฮาวกัน ดีบ่ เฮาก็ว่ามันบันเทิง แต่เฮาเบิ่งพระพุทธเจ้าบัดนี้ แม้กระทั่งหัวจนเห็นแข้วก็บ่มี พระพุทธเจ้าเด้ พระสาวกคือกัน พระอรหันต์เพิ่นคือกัน คันเห็นสิ่งที่แปลกประหลาด สิ่งที่อัศจรรย์ อย่างหลายเพิ่นก็เพียงแค่แย้มที่มุมปาก เห็นบ่ เพียงแค่แย้ม เจ้าผู้เห็น พระภิกษุนำกันเห็น ก็สิถาม เป็นหยังอาจารย์ยังเป็นจั่งซั้น อย่างพระลักขณะ เห็นพระโมคคัลลานะแย้ม ยิ้มที่มุมปาก ถามจั่งซั้น พระโมคคัลลานะเพิ่นก็บ่ตอบดอก สิตอบต่อเบื้องพระพักตร์ของพระพุทธเจ้า พอแต่กลับจากบิณฑบาต พระลักขณะถาม พระโมคคัลลานะเพิ่นก็ว่าเพิ่นเห็นเปรตลักษณะจั่งซั้นจั่งซั้น พระพุทธเจ้าก็เลยบอก สาธุ อันนั้นเป็นเรื่องจริง เฮาก็เห็นคือกัน เป็นเวลานานมาแล้ว แต่เฮาก็บ่เคยเว้า มื้อนี้โมคคัลลานะเป็นพยานให้เฮา เฮาเป็นพยานให้โมคคัลลานะ เรื่องนี้เป็นเรื่องจริง พระภิกษุทั้งหลายก็กราบทูลให้พระพุทธเจ้าเล่าให้ฟัง ก็จั่งเล่า ปานนั้นเด้โยม บัดนี้ว่าเพิ่นบ่ยิ้ม บ่เว้า บ่หัวจนเห็นแข้ว เพิ่นเครียดอยู่